ఈ కర్రీ కడకనాథ్ కోళ్ళతో బిర్యానీ చేసుకుందాం. ఫ్రెండ్స్ వెల్కమ్ టు గిట్స్ ఆఫ్ ది నేచర్. ఈ కడకనాథ్ కోళ్ళతో ఆల్రెడీ మనం కూర చేసుకున్నాం. కోడి చూసేదానికి బాగలేకపోయినా టేస్ట్ అయితే అదిరిపోయింది అప్పుడు. అందుకనే బిర్యానీ చేసి చూద్దామని 2 కోళ్ళు అయితే తీసుకొచ్చాం. ఇంకా వీటిని బొచ్చు తీసుకొని కాల్చి పసుపు రుద్ది నీట్ గా క్లీన్ చేసి మా మామ ముక్కలు కొందిచ్చేసాడు. ఇంకైతే బిర్యానీ దగ్గర పొయ్యి మీద పెట్టుకొని కావాల్సిన వరకు నూనె పోసుకొని కొత్తిమీర పుదీనా పచ్చిమిరపకాయలు సన్నగా తరిగిన ఎర్రగడ్డలు కూడా వేసుకొని అదొకరంతా ఏగిన తర్వాత టమాటాలు కూడా వేసుకొని బిర్యానీ మసాలాలు జీడిపప్పు పెరుగు కూడా వేసుకున్నాం. ఇందాక మనం ముక్కలు చేసి పెట్టుకున్న కర్రీ కడకనాథ్ కోడి ముక్కలు కూడా దీంట్లో వేసుకొని బాగా కలిపి కాసేపు ఉడికిన తర్వాత దీంట్లో నీళ్లు పోసుకొని మూత పెట్టి తెల్లేదాకా అయితే ఉంచుకోవాలా. మీకు ఫుల్ వీడియో లింక్ కావాలంటే స్క్రీన్ పైన గిఫ్ట్స్ ఆఫ్ ది నేచర్ ఛానల్ నేమ్ కింద లింక్ ఉంటుంది. ఇంట్రెస్ట్ ఉంటే క్లిక్ చేసి చూడండి, చాలా బాగుంటుంది వీడియో. ఇంకా మూత తీసి ఎసరెట్ట తెలిపింది కాబట్టి బాస్మతి రైస్ కూడా దీంట్లో వేసేసుకున్నాం. కాసేపు కలుపుకొని మళ్ళీ మూత పెట్టి 80% ఉడికిన తర్వాత నిప్పులతో దమ్ వేసేసుకున్నాం. కాసేపు తర్వాత మూత తీస్తే మన కర్రీ కడకనాథ్ కోడి బిర్యానీ అయితే రెడీ అయిపోయింది. ఇంకా అరిటాకులో వేడివేడిగా ఈ బిర్యానీ వేసుకొని తింటా ముక్క కొరకుతా ఉంటే టేస్ట్ మాత్రం కథకన ఉండింది. దీనిని కొత్తగా చూసిన వాళ్ళు కోడికూర అంటే నమ్మరు, అయినా కూడా ఇది కోడికూర. వీడియోని లైక్ చేయండి. ఇలాంటి వీడియోస్ కోసం మన ఛానల్ అయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. బై ఫ్రెండ్స్, నెక్స్ట్ వీడియో మళ్ళీ కలుసుకుందాం.